ଏହି ଗଣିତ କାଳ ଅନୁସାରେ ସମସ୍ତଙ୍କୁ ସ୍ୱାଗତ ଆଜିର ଏହି ଗଣିତ କାଳ ଅନୁସାରେ ଆମେ ପ୍ରାଦେଶିକ ମେଧା ପ୍ରଥମ ପତ୍ରରେ ଆସୁଥିବା ଗଣିତ ପ୍ରଶ୍ନ ସମ୍ବନ୍ଧରେ ଆଲୋଚନା କରିବା ଦୁଇହଜାର ଏକୋଇଶ ମସିହାର ପ୍ରାଦେଶିକ ମେଧା ପରୀକ୍ଷା ଅନ୍ଲାଇନ୍ ମାଧ୍ୟମରେ ହୋଇଥିଲା ଏହି ପରୀକ୍ଷାରେ ଗଣିତ ବିଷୟର ପନ୍ଦରଟି ପ୍ରଶ୍ନ ଆସିଥିଲା ଯାହାକି ପ୍ରତ୍ୟେକ ପ୍ରଶ୍ନ ଦୁଇ ନମ୍ବର ବିଶିଷ୍ଟ ମୋଟରେ ତିରିଶ ନମ୍ବରର ପ୍ରଶ୍ନ ଥିଲା ଆମେ ସେହି ପ୍ରଶ୍ନର କିଭଳି ଆମେ ମୌଖିକ ସମାଧାନ କରିପାରିବା ସେହି ସମ୍ବନ୍ଧରେ ଆଲୋଚନା କରିବା ଏକ ନମ୍ବର ଦଶଟି କ୍ରମିକ ସଂଖ୍ୟାର ଯୋଗଫଳ ତିନିଶହ ପଞ୍ଚାବନ ଦ୍ୱିତୀୟ ଓ ନବମ ସଂଖ୍ୟାର ଯୋଗଫଳ କେତେ ବୋଇଲେ ଦଶଟି କ୍ରମିକ ସଂଖ୍ୟା ଯଦି ଆମେ ଲେଖିବା ପ୍ରଥମ ଓ ଦଶମ ସଂଖ୍ୟାର ଯୋଗଫଳ ଯେତେ ହେବ ଦ୍ୱିତୀୟ ଓ ନବମ ସଂଖ୍ୟାର ଯୋଗଫଳ ମଧ୍ୟ ସେତେ ହେବ ତୃତୀୟ ଓ ଅଷ୍ଟମ ସଂଖ୍ୟାର ଯୋଗଫଳ ଚତୁର୍ଥ ଓ ସପ୍ତମ ସଂଖ୍ୟାର ଯୋଗଫଳ ପଞ୍ଚମ ଓ ଷଷ୍ଠ ସଂଖ୍ୟାର ଯୋଗଫଳ ମଧ୍ୟ ସେତିକି ହେବ ଏଠାରେ ଆମେ ପାଞ୍ଚ ଯୋଡ଼ା ସଂଖ୍ୟା ପାଇଲେ ଯେଉଁ ସଂଖ୍ୟା ଦ୍ୱୟର ସମଷ୍ଟି ସମାନ ହେଉଛି ତେଣୁ ତିନିଶହ ପଞ୍ଚାବନ ଯେହେତୁ ଯୋଗଫଳ ଅଛି ତିନିଶହ ପଞ୍ଚାବନକୁ ଆମେ ପାଞ୍ଚରେ ଭାଗ କରି ଯେଉଁ ଭାଗଫଳ ପାଇବା ତାହା ହେଉଛି ଗୋଟିଏ ଯୋଡ଼ାର ସମଷ୍ଟି ତିନିଶହ ପଞ୍ଚାବନକୁ ପାଞ୍ଚରେ ଭାଗ କଲେ ଆମେ ଏକସ୍ତରୀ ପାଇବା ତାହେଲେ ଦ୍ୱିତୀୟ ଓ ନବମ ସଂଖ୍ୟାର ଯୋଗଫଳ ଏକସ୍ତରୀ ହେବ ପ୍ରଥମ ଓ ଦଶମ ସଂଖ୍ୟାର ଯୋଗଫଳ ମଧ୍ୟ ଏକସ୍ତରୀ ହେବ ଏହିଭଳି ପାଞ୍ଚ ଥର ଏକସ୍ତରୀର ସମଷ୍ଟି ହେଉଛି ତିନିଶହ ପଞ୍ଚାବନ ତେବେ ପ୍ରଶ୍ନରେ ଅଛି ଦ୍ୱିତୀୟ ଓ ନବମ ସଂଖ୍ୟାର ଯୋଗଫଳ କେତେ ଦ୍ୱିତୀୟ ଓ ନବମ ସଂଖ୍ୟାର ଯୋଗଫଳ একরী হব যদি সংখ্যাগুড়ি নির্ণয় করার দিয়ে যাই তাহলে তিনশো পঞ্চাবনকু আমি দশে ভাগ করে থে দশটি ক্রমিক সংখ্যার সমষ্টি দিয়েছি তিনশো পঞ্চাবনকু দশে ভাগ কলে আমি পঁয়ত্রিশ ভাগ ফল ও পাঁচ ভাগ শেষ পাইবা। তাহলে পঞ্চম সংখ্যাটি পঁয়ত্রিশ হব যদি পঞ্চম সংখ্যা পঁয়ত্রিশ হে দ্বিতীয় সংখ্যা হব বত্রিশ ଏବଂ ନବମ ସଂଖ୍ୟା ହେବ ଅଣଚାଳିଶ ବତିଶ ଓ ଅଣଚାଳିଶକୁ ଯୋଗ କରି ମଧ୍ୟ ଆମେ ଏକସ୍ତରୀ ଉତ୍ତର ପାଉଛେ ଏଠାରେ ସଂଖ୍ୟା ନିର୍ଣ୍ଣୟ କରିବାକୁ ଦିଆଯାଇ ନଥିଲା କେବଳ ସମଷ୍ଟି ପଚାରାଯାଇଥିଲା ଦ୍ୱିତୀୟ ଓ ନବମ ସଂଖ୍ୟାର ସମଷ୍ଟି ତେଣୁ ସିଧାସଳଖ ଆମେ ପାଞ୍ଚରେ ଭାଗ କରି ଏକସ୍ତରୀ ଉତ୍ତର ଲେଖିବା ଏକସ୍ତରୀ ହିଁ ଠିକ ଉତ୍ତର ହେବ ଦୁଇ ନମ୍ବର ଗୋଟିଏ ସଂଖ୍ୟାର ବର୍ଗର ଏକ ଚତୁର୍ଥାଂଶ ସଂଖ୍ୟାର ସାତ ଗୁଣ ସଂଖ୍ୟାଟି କେତେ ଗୋଟିଏ ସଂଖ୍ୟାର ବର୍ଗ କହିଲେ ସେହି ସଂଖ୍ୟାକୁ ଦୁଇଥର ଆମେ ଗୁଣନ କରୁ ଏଠାରେ ଦୁଇଥର ଗୁଣନ କରି ଚାରି ଦ୍ୱାରା ଭାଗ କଲେ ସଂଖ୍ୟାର ସାତ ଗୁଣ ହୁଏ ଅର୍ଥାତ୍ ମୂଳ ସଂଖ୍ୟାଟିକୁ ଗୁଣନ କରାଯାଇଛି ସାତ ଗୁଣନ ଚାରି ସମାନ ଅଠେଇଶ ଦ୍ଵାରା ଗୋଟିଏ ସଂଖ୍ୟାକୁ ଅଠେଇଶରେ ଗୁଣିଲେ ତା'ର ବର୍ଗ ହେଉଛି ତାହେଲେ ସଂଖ୍ୟାଟି ନିଶ୍ଚିତ ରୂପେ ସାତ ଚଉ ଅଠେଇଶ ହିଁ ହେବ ଆମେ ଉତ୍ତରକୁ ପରୀକ୍ଷା କରି ଦେଖିବା ଯଦି ଅଠେଇଶକୁ ଅଠେଇଶରେ ଗୁଣିବା ତାହା ହେଉଛି ସାତଶହ ଚଉରାଅଶୀ ସାତଶହ ଚଉରାଅଶୀର ଏକ ଚତୁର୍ଥାଂଶ ବା ସାତଶହ ଚଉରାଅଶୀକୁ ଚାରିରେ ଭାଗ କଲେ ଏକଶହ ଛୟାନବେ ଯାହାକି ଅଠେଇଶର ସାତ ଗୁଣା ଅଟେ ଅଠେଇଶରେ ସାତ ଗୁଣିଲେ ଏକଶହ ଛୟାନବେ ହେବ ଉତ୍ତର ଅଠେଇଶ ତିନି ନମ୍ବର ପ୍ରଶ୍ନ ଚାରି ହଜାର ଟଙ୍କାର ଶତକଡ଼ା କୋଡ଼ିଏର ଶତକଡ଼ା ପଚିଶ କେତେ ଚାରି ହଜାର ଟଙ୍କାର ଶତକଡ଼ା କୋଡ଼ିଏ ଶତକଡ଼ା କୋଡ଼ିଏ କହିଲେ କ'ଣ ସଂଖ୍ୟକ ଆମେ ପାଞ୍ଚରେ ଭାଗ କଲେ ଶତକଡ଼ା କୋଡ଼ିଏ ପାଉ କାରଣ କୋଡ଼ିଏ ହେଉଛି ଶହେର ପାଞ୍ଚ ଭାଗରୁ ଏକ ଭାଗ ଚାରି ହଜାର ହରଣ ପାଞ୍ଚ ସମାନ ଆଠଶହ ଟଙ୍କା ଆଠଶହ ଟଙ୍କାର ଶତକଡ଼ା ପଚିଶ ଶତକଡ଼ା ପଚିଶ କହିଲେ ଆମେ ଚାରିରେ ଭାଗ କରିବା ଆଠଶହ ହରଣ ଚାରି সমান দুইশ টকা এঠাৰে দুইশি উত্তৰ হ'ব পেলাই মনে ৰখিবা দশ শতকিলে গোটেই সংখ্যা দহৰে ভাগ কৰিব শতক কহিলে পাঁচৰে ভাগ কৰা শতক চাৰি কহিলে পঁচিছৰে ভাগ কৰিব এইভ অতি সহজৰে কেৱল গোটেই ভাগ ক্ৰিয়া কৰি আমি শতকডা নিৰ্ণয় কৰি পাৰিব মৌখিক প্ৰণালী মাধ্যমৰে চাৰি নম্বৰ এক গুণ শূন্য দশমিক শূন্য এক গুণ শূন্য দশমিক এক গুণ এক ସମାନ କେତେ ଦଶମିକ ଗ୍ରହଣ କରିବା ସମୟରେ ପ୍ରଥମେ ଦଶମିକ ଉଠାଇ ଆମେ କେବଳ ସଂଖ୍ୟା ଗୁଡ଼ିକୁ ଗୁଣନ କରିବା ଏଠାରେ ଦଶମିକ ଉଠାଇ ଦେଲେ ସମସ୍ତ ସଂଖ୍ୟା ଏକ ଅଛି ଚାରୋଟି ଏକର ଗୁଣଫଳ ଏକ ହେବ ବର୍ତ୍ତମାନ ଦଶମିକ ପରେ কেতোটি অংক অণিবা শূন্য দশমিক শূন্য এক দশমিক পৰে দুইটি অংক শূন্য দশমিক এক দশমিক পৰে গোটেই অংক ত'লে গুণফলৰ ডাণ পটু তিনোটি অংক ছশমিক বিন্দু দে গুণফল তাক অঁ তুমি ডাণ পটু তিনোটি অংক ছশমিক বিন্দু দে পূৰ্ব শূন্য লেখি আমি দশমিক বিন্দু দে উত্তৰ হ'ব দশমিক শূন্য শূন্য এক বা শূন্য দশমিক শূন শূন এক এই গুণক আমি ভগ্ন সংখ্যাৰে পৰিৱৰ্তিত কৰি গুণিপাৰ দশমিক শূন্য এক অৰ্থাৎ এক বিভক্তক শে দশমিক এক অৰ্থাৎ এক বিভক্তক দশ ত'লে এক গুণ এক বিভক্ত শে গুণ এক বিভক্ত দশ গুণ এক সমস্ত লবক গুণন কলে তাহৰ গুণ কলে হ'ব হাজাৰ এক বিভক্ত হাজাৰ দশমিকৰে প্ৰকাশ কলে শূন্য দশমিক শূন্য শূন্য এক উত্তৰ হ'ব পাঁচ নম্বৰ কোনাৰ তিনি চতুৰ্থাশ সহিত সেই সংখ্যা কোনো গুণ নকলে গুণফল শে আঠ হ'ব এঠাই গোটেই সংখ্যাৰ তিনি চতুৰ্থাশ সৈতে তাক গুণিবা আমি সংখ্যাটো চাৰিগুণ ধৰক বা তিনি চতুৰ্থা অৰ্থাৎ তিনি বিভক্ত চাৰে যিহেতু পূৰ্ণ সংখ্যাৰ সমাধান কৰিহে মনেকৰ সংখ্যা টি চাৰিগুণ চাৰিগুণৰ তিনি চতুৰ্থা তিনি গুণ হ'ব চাৰিগুণ কোন ভাগ কলে প্ৰত্যেক ভাগৰ এক গুণ ৰহিব আমি তিনি ভাগ নেলে তিনি গুণ হ'ব ত'লে বৰ্তমান উভয় সংখ্যা গুণিবা চাৰিগুণৰে তিনি গুণ গুণ নকলে বাৰ বৰ্গ গুণ হ'ব বোলে মনে ৰখিব বাৰ গুণ কয়ানি গুণৰে গুণ গুণ নকলে তাহ বৰ্গুণ হ'ব প্ৰশ্ন অনুসাৰে বাৰ বৰ্গ গুণক হেঁচি শহে আঠ একবৰ্গ গুণক হেৰি শহে আঠ হৰণ বাৰ সমান ন একগুণক হ'ব নৰ বৰ্গম নৰ বৰ্গমূল হেঁচা তিনি আমি সংখ্যাটি চারিগুণ্ড তাহলে চারিগুণ কিন চারি সান বার উত্তর বার হব আমি বর্তমান উত্তরক পরীক্ষা করা বারর তিনুর্থাংশ বার চতুর্থাংশ হচ্ছে ন বারক কু হরি তিন তিনের গুণিল ন বারকু নয় গোটেই কোণৰ অনুপূৰক কোণ আৰু পৰিপূৰক কোণ মাজৰ অন্তৰ কেতে গোটেই উদাহৰণ আমি পৰীক্ষা কৰিব মনেকৰ কোণটি তিৰিছ ডিগ্ৰী তিৰিছ ডিগ্ৰী অনুপূৰক কোণ যিহেতু গোটেই কোণৰ পৰি নব্বৈ ডিগ্ৰী গোটেই কোণটিৰ অনুপূৰক কোণ কোৱা যায় নব্বে ডিগ্ৰী তিৰিছ ডিগ্ৰী বিয়োগ কলে আমি ষাঠি ডিগ্ৰী পাইলে পৰিপূৰক কোণ दुईट कोण र परिमाण समष्टि शहे असी, को को असी तीरी तीरी को को डिग्री हो गोटी कोण्र परिपूरक कहाँ जाए श असी डिग्री तिरिग्री विय कले हे शे पचास डिग्री तिरिग्री अनुपूरक कोण डिग्री षाठिए डिग्रीतिस डिग्री र परिपूरक कोण शे पचास डिग्री उभय कोण प्रभेत श पचास डिग्री षाठ डिग्री वियोग कले हामी नबे डिग्री पाएछौँ ତାହେଲେ ଯେକୌଣସି କୋଣର ଅନୁପୂରକ କୋଣ ପରିପୂରକ କୋଣ ମଧ୍ୟରେ ଅନ୍ତର ନବେ ଡିଗ୍ରୀ ହେବ କାରଣ ଅନୁପୂରକ କୋଣ ହେଲେ କୋଣ ଦ୍ୱାର ସମଷ୍ଟି ନବେ ଡିଗ୍ରୀ ଆଉ ପରିପୂରକ କୋଣ ହେଲେ କୋଣ ଦ୍ୱାର ସମଷ୍ଟି ଶହେ ଅଶୀ ଡିଗ୍ରୀ ଶହେଅଶୀ ନବେ ମଧ୍ୟରେ ପ୍ରଭେଦ ନବେ ଡିଗ୍ରୀ ଅଟେ ଉତ୍ତର ନବେ ଡିଗ୍ରୀ ହେବ ଏକ ସମ ଅଷ୍ଟଭୁଜ ଚିତ୍ରର କୋଣମାନଙ୍କର ସମଷ୍ଟି କେତେ ସମ ଅଷ୍ଟଭୁଜ କହିଲେ ଯେଉଁ ବହୁଭୁଜର ଆଠଟି ବାହୁ ଏବଂ ଆଠଟିଯାକ ବାହୁ ଦୈର୍ଘ୍ୟ ସମାନ ଅନ୍ତସ୍ଥକୋଣମାନଙ୍କର ସମଷ୍ଟି ଦିଆଯାଇଛି ଆମେ ତାହାକୁ ଟୁ ଇଣ୍ଟୁ ଏନ୍ ମାଇନସ୍ ଟୁ ସମକୋଣ ସୂତ୍ର ଆଧାରରେ ନିର୍ଣ୍ଣୟ କରିପାରିବା ଏନ୍ ମାଇନସ୍ ଟୁ ଏନ୍ ହେଉଛି ବାହୁ ସଂଖ୍ୟା ଏନ୍ ମାଇନସ୍ ଟୁ ହେଉଛି ଆଠ ଫେଡ଼ାଣ ଦୁଇ ସମାନ ଛଅ ଛଅ ଗୁଣଣ ଦୁଇ ଟୁ ଇଣ୍ଟୁ ଏନ୍ ମାଇନାସ୍ ଟୁ ଛଅ ଗୁଣନ ଦୁଇ ହେଲେ ବାର ବାର ସମକୋଣ ଅର୍ଥାତ୍ ବାର ଗୁଣନ ନବେ ଡିଗ୍ରୀ ସମାନ ଏକ ହଜାର ଅଶୀ ଡିଗ୍ରୀ ତାହା ଉତ୍ତର ହେବ ମନେ ରଖିବା ପିଲେ ଅନ୍ତସ୍ତ କୋଣମାନଙ୍କର ସମଷ୍ଟି ଟୁ ଇଣ୍ଟୁ ଏନ୍ ମାଇନାସ୍ ଟୁ ସମକୋଣ ବାହାରେ ଉତ୍ପନ୍ନ ସମସ୍ତ କୋଣମାନଙ୍କର ସମଷ୍ଟି ଟୁ ଇଣ୍ଟୁ ଏନ୍ ପ୍ଲସ୍ ଟୁ ସମକୋଣ ଏନ୍ ମାଇନାସ୍ ଟୁ ସମକୋଣ ଅନ୍ତସ୍ଥ ହେଲେ ବାହାରେ ଉତ୍ପନ୍ନ ସମସ୍ତ କୋଣ ହେଲେ ଟୁ ଇଣ୍ଟୁ ଏନ୍ ପ୍ଲସ୍ ଟୁ ସମକୋଣ উত্তর হাজার অশি ডিগ্রি হব আঠ নম্বর গোটি বৃত্তর পরিসীমা চৌরাশ মিটর হলে তার ক্ষেত্রফল কে বৃত্ত পরিসীমা নির্ণয়ের সূত্র হে টু পাজ ইকাল টু ফর্টি ফোর্টর তাহলে পায়ে ইজ টু ফর্টি ইজ টু মিটর তাহলে আর্ ইজ ইকা টু টোয়েন্টি টু হরণ টোয়েন্টি টু বাই সেভেন পায়ের মূল্য বাইশ বিভক্তক সাত আমি নবা তাহলে টোয়েন্টি টু ইন্টু সেভেন বাই 22, টু টোয়েন্টি টু রে টোয়েন্টি টু ভাগ হয়ে গেলে দ্যাট ইজ ওয়ান সেভেন তাহলে আর আমি পাইগলে আর অর্থাৎ ব্যাসার্ধ বা রেডিস সাত মিটার যদি আমি ব্যাসার্ধ পাইলে তাহলে ক্ষেত্রফল আমি নির্ণয় করে দ্যাট ইজ আর আকোয়ার বাইশ বিভক্তক সাত গুণন সাত রোগ সাতর বর্গ হচ্ছে অনচাশ বাইশ বিভক্তক অঁচাশ গুণ নকৰে সাতকু অশেৰে ভাগ কলে সাত হ'ব বাইশ গুণ নহয় চৌৱন বৰ্গ মিটৰ শহে চৌৱন বৰ্গ মিটৰ উত্তৰ হ'ব ব্ৰতৰ পৰিসীমা টু পাই বা পায় ডি ব্ৰত ক্ষেত্ৰফল পাই আৰ স্কেয়াৰ মনে ৰখিবা নম্বৰ গোটেই সংখ্যাৰে তাৰ তেতি যোগ কৰো যোগ ফল সংখ্যাৰ বৰ্গ সৈতে সমান হ'ল সংখ্যাটি কেতে গুণ যোগ কৰা অর্থাৎ সংখ্যার তা চৌষি গুণ হব গোটিয়ে সংখ্যার তেষট্টি গুণ যোগ কলে সংখ্যার চৌষট্টি গুণ হল তাহলে বর্তমান প্রশ্ন গোটিয়ে সংখ্যা চৌষটিরে গুণ নকলে সংখ্যার বর্গ হুয়ে তাহলে সংখ্যাটি কে কারণ চৌষট্ি চৌষট্টি গুণ নকলে চৌষটির বর্গ হব তাহলে সংখ্যাটি চৌষি অটে দশ নম্বর টাকার পঁচিশটি গোলমরিচ কি টাকা কোটিয়েটি বিকলে শতকড়া কে লাভ হব পঁচিশটি গোলমরিচর ক্রয় মূল্য এক টাকা মনে কর শহেটি গোলমরিচ সে কি পঁচিশ ও কোড়িয়ে লস আগে আমি নেই শহে পাইবা তাহলে যদি পচিশটি গোলমরিচর ক্রয় মূল্য একটা হুয়ে শহেটি গোলমরিচর ক্রয় মূল্য হব চারি টাকা পচিশ চৌশে কোড়িটি গোলমরিচর বিক্রয় মূল্য একটা তেমন শহেটি গোলমরিচর বিক্রয় মূল্য হব পাঁচটঙ্কা বর্তমান ক্রয় মূল্য আমি পাচে চারি টাকা বিক্রয় মূল্য পাইলে পাঁচ টঙ্কা আমার নিশ্চিত রূপে লাভ হয়েছে কারণ বিক্রয় মূল্য ক্রয় মূল্য ঠু অধিক লাভ হব পাঁচ ফেড়াণ চারি সান একা লাভ পাইলে ক্রয় মূল্য পাইলে শতকটা লাভ আমি নির্ণয় করে পাব শতকটা লাভ হইভ বিভক্তক ক্রয় মূল্য গুণ শহে এক বিভক্ত চারি গুণন শহে তা হচ্ছে পচি শতকড়া তাহলে এখানে লাভ পচি শতকড়া হব ଏଗାର ନମ୍ବର ପ୍ରଜ୍ଞାନ ନିଜ ମାସିକ ଆୟର ଶତକଡ଼ା ପଚିଶ ଦାନ କରି ଅବଶିଷ୍ଟର ଶତକଡ଼ା ଛଅଷଠି ପୂର୍ଣ୍ଣ ଦୁଇ ବିଭକ୍ତ ତିନି ଘର ଖର୍ଚ୍ଚ କରିବା ପରେ ତା ପାଖରେ ଚାରି ହଜାର ପାଞ୍ଚଶହ ଟଙ୍କା ରହିଲା ତାର ମାସିକ ଆୟ କେତେ ଏଠାରେ ବୋଲେ ଦୁଇଟି ଶତକଡ଼ା ଅଛି ପ୍ରଥମଟା ହେଉଛି ପଚିଶ ଶତକଡ଼ା ତାହା ହେଉଛି ଏକ ବିଭକ୍ତ ଚାରି ছষঠি পূৰ্ণ দুইভক্ত তিনি শতকড়া মনে ৰখিব পাৰিলে এইভাৱে শতকডা ছিলে তাক সাধাৰণ ভগ্নানুসে প্ৰকাশ কৰা ছষি পূৰ্ণ দুই বিভক্তক তিনি শতকডা কহিলে দুইশ বিভক্তক তিনি শতকডা তাক আমি সাধাৰণ ভগ্নানুসে প্ৰকাশ কলে শহেৰে হৰীয়া বা এক বিভক্তক শহেৰে গুণিবিভক্তক তিনি গুণ এক বিভক্ত শহে সমান দুই বিভক্ত তিনি হ'ব ত'লে বৰ্তমান আমি প্ৰশ্নক যোৱা মনেকৰ প্ৰজ্ঞান পাখৰে শেটা থাকৰ শতকডা পচিছ দান কল শহেটাৰ শতকডা পঁচিছ হেজি পঁচিছ টকা শহেটাৰ পঁচিছ টকা দান কলে তাৰ পাখেৰে ৰা পঁচত্তৰী টকা অৱশিষ্টৰ দুই বিভক্ত তিনি ঘৰ খৰ্চ কল অৰ্থাৎ পঁচত্তৰী টকাৰ দুই বিভক্ত তিনি ঘৰ খৰ্চ কলা পঁচত্তৰী টকা তিনি ভাগ কলে হেঁচা পঁচিছ টকা দুই ভাগ নেলে হ'ব পচাশ টকা পঁচত্তৰী দুই বিভক্ত তিনি হ'ব পচাশ টকা যাচে ঘৰ খৰচ কলা তাহলে অবশিষ্ট তা পাখে রহিলা, থিলা পঁচত্তরী ঘর খরচ কলা পচাশ আহলা পঁচিশ টঙ্া এখানে দেখে আমি যদি শহে টঙ্কা তার আয় নেই বর্তমান তা পাখে অনেক পঁচিশ টাকা অর্থাৎ চারিভাগর ভাগে বর্তমান পচিশ বেড়ে তার মোট আয় শহে তার চারিগুণা তাহলে চারি হাজার পাঁচশো টঙ্কা যদি বর্তমান তা পাখে অসিক আয় থ তার চারিগুণা চারি হাজার পাঁচশো গুণ চারি সমান সঠর হাজার টঙ্কা এখানে উত্তর অজার টঙ্কা হব অপশন রে এখানে অঠর হাজার সেটি নুহে উত্তর হব কারণ কোড়ি হাজার পঁচিশ হাজার চবিশ হাজার অপশন রে সেটি নুহে অন সেটি নুহে উত্তর হব বার নম্বর পবিত্র টঙ্কার শতকড়া তেত পূর্ণ এক বিভক্ত তিন যেতে সুধিৰটংাৰ শতকা পঁচিছ সতে দৰ টকা মিছি দুইশ দশ টকা হেলে কাহাৰ টকা কেতে তেতিছ পূৰ্ণ এক বিভক্ত তিনি শতকড়া আমি যদি সাধাৰণ ভগ্ন অনুসাৰে প্ৰকাশ কৰিবা তাহ এক বিভক্ত তিনি হ'ব ত'লে বৰ্তমান প্ৰশ্নক আমি এইভাৱে লিখিপাৰ পবিত্ৰ টকাৰ বিভক্ত তিনি সমান সুধিৰ টকাৰ এক বিভক্ত চাৰি মনেকৰ সমান এক গুণ যদি পবিত্ৰ টকাৰ এক বিভক্ত তিনি এক গুণ হু ত' পবিত্ৰ টকা হ'ব তিনি গুণ কাৰণ তিনি গুণৰ এক বিভক্ত তিনি হেঁ এক গুণ সুধীৰ টকাৰ এক বিভক্ত চাৰি এক গুণ হলে সুধীৰ টকা হ'ব চাৰিগুণ উভয় টকা মিছিহেব তিনি গুণ আুণ মিশিলে সাতগুণ ত'লে প্ৰশ্ন অনুসাৰে সাতগুণক দুইশ দশ টকা সাতগুণক দুইশ দশ টকা গুণক দুইশ দশ বিভক্ত সাত সমান তিৰিছ টকা আমি পবিত্ৰ টকা তিনি গুণ তাৰ তিনি গুণ কি হ'ব তিৰিছ গুণ তিনি সমান নবে টকা তাহ পবিত্ৰৰ এবং চারি গুণ তিরিশ গুণ চার সমান শহে কোড়িয়ে তাহে হব সুধির টঙ্কা পবিত্র নবে ও সুধির শহে কোড়িয়ে উত্তর হব তে নম্বর একতর হাজার একা অসি সংখ্যাটি কেউ সংখ্যা দ্বারা বিভাজ্য এখানে দেখে একক স্থানের এক অ তা বিভাজ্য না কারণ দুই দ্বারা বিভাগ্যু না ছয় বিভাজ্য সূত্র সংখ্যা দুই ও দ্বারা বিভাজ্য তা পাঁচ দ্বারা বিভাজ্য হব না কারণ একক স্থানের এক অ শূন্য বা পাঁচ হলে পাঁচ দার বিভাজ্য হয়ে থা অঙ্ক মান সমষ্টি দেখা সাত এক আট চারি বার আঠ কোড়ি এক একশ হ সমষ্টি একইশ অন দারা বিভাজ্য হব আট দ্বারা শতক দশক একক অঙ্ক আট দ্বারা বিভাজ্য করা দরকার চারিশো একাশি আট দ্বারা বিভাজ্য নুহ আট দ্বারা বিভাজ্য হব না উত্তর তিন হব সংখ্যা দ্বারা বিভাজ্য বিভাজ্য কারণ সমষ্টি তিন দ্বারা বিভাজ্য বা তার তিন

ଅର୍ଥାତ୍ ଦୈର୍ଘ୍ୟ ଗଣ ପ୍ରସ୍ତ ଗୁଣ ଉଚ୍ଚତା ପାଠଗଣ୍ଡିର ଆୟତନ ଯେହେତୁ ସମଘନାକାର ଆମେ କାଠ ଖଣ୍ଡ ତିଆରି କରିବା ତାରା ଆୟତନ ହେବ ଚାରି ଗୁଣ ଚାରି ଗୁଣ ଚାରି ବାହୁ ଘନ ଆମେ ଉଭୟକୁ ଭାଗ କଲେ ଏହିଭଳି ଆମର ଚାରି ଚାରି ଷୋହଳ ଦ୍ଵାରା ଭାଗ ହୋଇଯିବ ଚାରିକୁ ଚବିଶ ଦ୍ୱାରା ଭାଗ କଲେ ଛଅ ହେବ ଏକୋଇଶ ଗୁଣନ ଛଅ ସମାନ ଶହେ ଛବିଶ ହେବ ଶହେ ଛବିଶ ହିଁ ଉତ୍ତର ହେବ ପନ୍ଦର ନମ୍ବର গোটিয়ে পণস কঠা কু আট টঙ্া দরের পনেরোটি কি গোটি কু কি দর বিক্রি কলে তিনটি বিক্রি মূল্য লাভ হব এটার প্রশ্ন যাচ্ছি তা আমি প্রথমে লিখবা ক্রয় মূল্য আমি প্রশ্নরেছি যেহেতু আঠ টা হিসাবে পনেরোটি কি তাহলে ক্রয় আঠ গুণ পনেরো সান শহে কোটি বিক্রয় মূল্য আমি পনেরোটি কিছু মানে পনেরোটি হি বিক্রয় মূল্য হচ্ছে পনেরোটি কঠার বিক্রয় মূল্য লাভ হেৰি তিনোটি কঠাৰ বিক্ৰয়ূল্য আমি বিক্ৰয়ূল্য ৰো লাভক বিয়োগ কলে ক্ৰয় মূল্য পাওঁ বিক্ৰয়ূল্য হেঁচা পোন্ধৰটি বিক্ৰয়ূল্য লাভ হেঁচা তিনোটি বিক্ৰয়ূল্য আমি পোন্ধৰটি বিক্ৰয়ূল্যৰ তিনটিৰৰ বিক্ৰয়ূল্য বিয়োগ কলে বাৰটি বিক্ৰয়ূল্য আমি পাই ত'লে বাৰটি বিক্ৰয়ূল্য হেঁচা শহে কোৰিটা কাৰণ বিক্ৰয়ূল্যৰ লাভক বিয়োগ কলে আমি ক্ৰয় মূল্য পাই যদি বাৰটিৰ বিক্ৰয়ূল্য শে কোডি টকা হুৰে ତାହେଲେ ଏକଟିର ବିକ୍ରୟ ମୂଲ୍ୟ ଶହେ କୋଡ଼ିଏ ବିଭକ୍ତ ବାର ସମାନ ଦଶ ଟଙ୍କା ହେବ ପ୍ରଶ୍ନ ପଚାରିଛି ଯେ ଗୋଟିକୁ କି ଦରେ ବିକ୍ରି କଲା ଗୋଟିକୁ ଦଶ ଟଙ୍କା ହିସାବରେ ବିକ୍ରି କଲା ଏହା ହିଁ ଉତ୍ତର ହେବ ଠିକ୍ ଅଛି ପିଲେ ଆଜିର ଏଇ ଗଣିତ କାଳାଂଶରେ ଆମେ ଦୁଇ ହଜାର ଏକୋଇଶ ମସିହା ପ୍ରାଦେଶିକ ମେଧାର ପ୍ରଥମ ପତ୍ରରେ ଆସିଥିବା ଗଣିତ ପ୍ରଶ୍ନ ସମ୍ବନ୍ଧରେ ଆଲୋଚନା କଲେ প্ৰশ্নগুডিক সবুবলৈ আমি হিচাপ কৰিব কিছু ধাৰা গণিত কৰিবাৰ আৱশ্যকতা নাই কেৱল হিচাপ কৰি উত্তৰৰে আমি এঠাই উত্তৰক কেৱল চয়ন কৰিব মল্টিপল চইচ অঁ চাৰোটি ভিন্ন ভিন্ন উত্তৰ দিয়া যায় তোমাৰ ঠিক উত্তৰটি বাছিবা চলিত বৰ্ষ মেধা পৰীক্ষাৰে এইভৰি প্ৰশ্ন আচিব তণু তুমি মানে বস্তুনিষ্ঠ প্ৰশ্নৰ উত্তৰ কিভাৱ দিব মৌখিক হিচাপে কিভল ঠিক প্ৰভাৱে হিচাপ কৰিব এই প্ৰয়াস জাৰি ৰখিব प्रादेशिक मेधा परीक्षा शुभकामना आज धन्यवाद सर्वे सुखि सर्वे सन्तु निरामया सर्वे भद्राणी पश्यन्तु मा कश्चित् दुःख भाग् भवे